오케이. 그래서 보자. 뚜뚜뚜뚜. 오케이. 그래서 72번, 71번. 오케이. 그래서 지민, 너 어디 있니? Okay, 그래서 where are you 하면 되겠죠. Okay, 그래서 나는 그 방 안에 있다. I am in the room 하면 되겠죠. 계속해서 저것은 그의 장난감이니? Is this his toy? Okay, 이것은 그의 장난감이니? 라고 하고 싶었나요? Is that his toy? 하겠죠. 그래서 그의 장난감이 맞으면 뭐라고 해요? Yes, it is. 아니면 No, it isn't. 이렇게 대답할 수 있고요. 계속해서 너의 아버지 직업은 뭐니? What is your father's job? 그렇죠. What is your father's job? 오케이. 또 번역기 돌렸나요? 그건 아니겠죠. 오케이. Your father's job. 안만 길어봤자. Your father's job 안만 길어봤자 it 그거 뭐냐 라고 묻는 거하고 똑같은 규칙이죠. What is it? 그거 뭐야? What is your father's job? 오케이. 그래서 만약에 그가 만약에 비행기 조종사라면 He's a pilot 이렇게 얘기하면 되겠죠. 오케이. What is your father's job? He's a pilot. 오케이. 그 다음 계속해서 너의 생일은 언제니? When is your birthday? Okay, birthday. 그래서 your birthday 안만 길어봤자 when is it 하고 똑같고 만약에 6월 3일이라면 it's June 3rd 이러면 되겠죠. It's on June 3rd. 6월 3일이야. 날짜 얘기할 때 순서를 나타내는 말 1, 2, 3 보다는 first, second, third 이런 말 6월의 세 번째 날 이런 뜻으로 June 3rd 이렇게 씁니다. 오케이. 그 다음 계속해서 누가 피아노 치니? Who played the piano? 오케이. 그래서 만약에 그가 피아노를 친다면 He plays the piano. 그럼 who도 이렇게 해야 되는 거 아닌가요? 그렇죠? Who played the piano 아닙니다. 또 얘기합니까? 의문사 단수 취급합니다. Who 단수 취급해야 돼요. Who plays the piano 해야 됩니다. 만약에 제인이라는 사람이 피아노를 친다면 Jane plays the piano 이렇게 대답하면 되겠죠. Who plays the piano? Jane plays the piano. 만약에 내가 치면 I play the piano 하면 될 거고요. 계속해서 76번. 그것은 그의 장난감이니? Is it his toy? 이렇게 하면 되겠죠. Is it his toy? Okay. 맞다면 yes it is. 아니라면 no it isn't. 그 다음 계속해서 너는 왜 학교 가니? Why do you go to school? 이렇게 물어보면 되겠죠. Why do you go to school? 오케이. 그러면 뭐 여기에서 친구들과 놀다. Play with my friends 하면 되겠고 친구들과 놀기 위하여 To play with my friends 이렇게 대답할 수 있겠죠. Why do you go to school? To play with my friends. 친구들하고 놀러 가지. 오케이. 계속해서 저 소년 누구니? Who is that boy? 안만 길어봤자
He, who is he? He's my brother. He's my sister. 이러면 안 되겠죠. 계속해서 지민, 누가 방 안에 있습니까? 방 안에 누가 있나요? Who is in the room? 이렇게 하면 되겠죠. 그럼 어머니께서 계신다. My mother is in the room. In the room. 너무 귀찮다. 거기에. There. My mom is there. 이렇게 하면 되겠죠. Who is in the room? My mom is there. 어머니께서 거기 계셔. 계속해서 빌리가 그 선생님 만나니? Does Billy meet the teacher? 물으면 되겠죠. 만약에 만난다면? Yes. Okay. 빌리를 또 쓰진 않겠죠. Yes. 오케이, 빌리 담임 남자 이름 아닌가요? 하긴 빌리 아일리시도 있구나. 오케이, 힙니다 보통. Yes, he is 이러면 되겠죠. 그래서 is 뒤에 생략된 말. Yes, he is the teacher. 그렇죠. 예, 그래. 만나냐 그랬더니 그래, 빌리는 선생님이야 이러고 있네요. 말이 됩니까? 어디가 잘못됐나요, 이거? Yes, he meet the teacher. Okay. 그래서 he가 meet을 하면 meet이라는 하다시 속엔 누가 들어가요? does가 들어가요? Okay. Yes, he meets the teacher. 쓸데없이 이렇게 길게 하나요? meet the teacher 대신 쓸수 있는 단어가 하나 있죠. it입니까? 이거 아닌가요? 이 중일들아. Does Billy meet the teacher? Yes, he does. No, he doesn't. Yes, he is입니까? Yes, he is the teacher. 그래, 빌리가 선생님, 빌리 선생님 만나니? 그래, 빌리 선생님이지. 이릅니까? 에? 오케이. 점심들 차리시고요. 계속해서, 너는 주머니 안에 뭘 갖고 있니? What do you have? In your pocket, what do you have in your pocket? 이렇게 물어보면 되겠죠. 그러면 뭐 나는 동전 몇 개를 갖고 있다. 코인스 in my pocket. 이렇게 대답하면 되겠죠. What do you have in your pocket? I have some coins in my pocket. 오케이, 그 다음에 계속해서 저거 뭐야? What is that? What's that? 그랬더니 저것은 승민이다. That is 승민. What is that? 사람인지 아닌지 잘 몰랐나 봐요. 그러니까 저거 뭐야? What is that? He's 승민. 됐습니까? 오케이, 그 다음에 계속해서 그녀는 무엇을 하고 있는 중이니? What is she doing? 오케이, 그래서 그녀는 음악을 듣고 있는 중이야. She is listening to music. 이러면 되겠죠. What is she doing? She is listening to music. 진행형으로 묻고 진행형으로 대답하고 있네요. 오케이, 그 다음에 그 개들은 공원으로 가니? To the dog? Go to the park? Do the dogs go to the park? 만약에 간다면? Yes. Well, 간다면 Yes, they are 그렇죠? Yes, they are the park 하면 되겠죠? 오케이, 그래서 Yes, they go to the park 뭐, go to the park 쓸데없이 이렇게 길게 할 필요 없이 뭐? do, go가 핵심이죠 하다시 Yes, they do, no, they don't Do the dogs go to the park? 아직도 더 독스 안만 길어봤자 뭔지 잘 모릅니까? 더 독스 안만 길어봤자 데이죠. 사람한테만 데이 합니까? 아니라고 했죠. 물건한테도 데이. 물건 동물한테도 여럿이면 데이 할수 있습니다. 오케이.
그래서 승빈, 그 소녀는 어디에서 그 책들을 사니? 오케이, 여기선 책들이라고 했어요. 그러니까 where does the boy buy books 하면 되겠죠. Where does the boy buy books? 뭐또 the books 해도 상관없고요. The book 해도 상관없고요. A book 해도 상관없겠습니다. Where does he buy the book? 오케이. 그러면 그는 여기에서 그것들을 산다 이러면 되겠네요. 그래서 그런 대답하면 뭐라고 하면 될까요? He buys the books 귀찮으니까 them이죠. books입니다. 여기에서 here. He buys them here. 여기에서 사요. Where does the boy buy books? He buys them here. 자, 계속해서 승빈, 너의 직업은 무엇이니? What is your job? 그럼 여러분한테 What is your job? 이라고 물으면 뭐라고 대답할래요? I am a student. 이렇게 대답하면 되겠죠. What is your job? I'm a student. 오케이, 그다음 계속해서 이제부터는 이제 돌아가겠습니다. 지인이, 그녀의 여동생이 왜 웃니? Why does her sister laugh? 그렇죠. 여기 남동생이 여동생을 구분 안 했네요. 오케이, 그럼 why does her sister laugh 해도 되겠죠. Why does her brother 해도 상관없겠고요. 여동생이라고 했죠. Why does her sister laugh? 뭐, brother 해도 상관없습니다. sister 대신에. 어쨌든, her sister면 안만 길어봤자, she, her brother면 안만 길어봤자, he. Why does he laugh? Why does she laugh? 오케이. 그다음에, 네가 못생겨서라고 하면 되겠네요. 네가 못생겼기 때문에, because you are ugly 하면 되겠죠. 오케이. Because you have a funny face. 오케이, 그 다음 너희들이 돌들이 필요하니? Do you need stones? 안 되겠죠. Do you need stones? 그냥 스톤은 안 됩니다. A stone 하든지, the stone 하든지, the stones 하든지, 그냥 stones 하든지, 그냥 stone 못 씁니다. 영어에서 이렇게 셀수 있는 명사를 이렇게 쓰는 일은 절대로 없어요. Do you need stones? 오케이, 그 다음 계속해서 승민이네, 누가 웃니? Who 뭐라고? Does laugh. 오케이. 그래서 이따구로 할 필요 없이 뭐라고 하면 됩니까? Who laughs 하면 되죠. 오케이. 그래, does가 나왔다 치자 그래. does가 나왔어. 나 does가 나와서 어디로 가야 된다고 했어? 일로 가야 되겠네. Does who laugh? 자, 이렇게 하면 얘가 헛기침 한다 그랬죠. 저기 있잖아, 얘가 무슨 문인데, 의문문인데, 나는 무슨 사고, 의문사고, 의문문에서 내가 제일 앞에 있어야 되거든. 그럼 얘가 더즈가 다시 레프 안으로 들어가겠죠. 그렇죠? 그러면 레프한테 뭔 일이 생깁니까? 랩스가 되는 거죠. Who laps? 그래서 뭐가 뭐인 의문문, 의문사가 주어인 의문문에서는 do나 does나 am, are, is가 위치를 바꾸지 않습니다. 만약에 빌리가 웃는다, who laughs 그랬는데 빌리가 웃는다면 Billy laughs 라고 대답하면 되겠죠. Who laughs? Billy laughs. Jane laughs. I laugh. They laugh. 오케이, 그 다음 계속해서 Where is my sister? My sister 안만 길어봤자 She. 그래서 대답해서 만약에 침실에 있다면 She is in the bedroom. 이렇게 대답하겠죠. Where's my sister? She's in bedroom. 아직 자고 있어. 오케이. 그 다음에 계속해서 다음. What does 뭐? What does Jenny like? 그래서 그녀는 너를 좋아해. She likes you 하면 되겠죠. What the, 아, 무엇을 좋아하는데 you는 어색하네. She likes chocolate 뭐 이런 식으로 대답하면 되겠네요. What does Jenny like? She likes chocolate. She likes flowers. 오케이, 그 다음 계속해서 쟈니 점심 먹니? Does he eat
John lunch. 선생님 머리에 털이 난 다음에 제일 이상한 문장 봤어요, 그쵸? 오케이, 잔안 만기로 봤자 he고, 그러면 여기 he로 바꾸면 does it he lunch입니까? 어? Does it he lunch? 와, 정말 희한하네. 어? 정말 희한하지 않나요? 오케이, 그래서 황승빈 뭐야? 어? 이거야? 어? 이거 맞아? Does it he lunch야? Does it he lunch? 그건 뭔데? Does he eat John 할까? 그건 뭐? 답이 뭔데? Does it John lunch야? 고칠 줄 몰라? 아, does it, 아, 이게 맞다고? 하하, 맞구나. 그러면 does it he lunch 이런 문장도 있단 얘기네? 어? 쟈니 점심 먹니는 뭐야? 너? 관장할 노릇이죠. 그는 먹는다는 뭐니? 그는 먹니는 뭐야? 그러면 히 자리에 잔 넣으면 되겠네. 그럼 자는 점심 먹니는 뭐겠어? 희한한 놈. Does it 잔이 뭐야? Does it 잔? 어, does Johnny eat lunch? 만약에 먹는다면, yes, he is야, does야, does죠. 중이도 안 되겠네. 더 스파르타식으로 해야 되겠다. 오케이. 계속해서 너는 언제 학교 가니? 뭐라고? Okay, where do you go to school? 안 되겠다. 그냥 안 고쳐주고 니들이 틀린 거 그냥 놔두고 틀린 거다 고치라고 해야 되겠다. 오케이, 계속해서 John은 네 친구니? Is John 그다음 뭐라고? Your friend? 오케이, 그래 친구가 맞다면 Yes, she is. 아니라면 no she isn't. 그다음에 where do you go to school에 만약에 9시에 간다면 I go to school at 9 이렇게 대답하면 되겠죠. 그다음에 계속해서 너는 학교 어떻게 가니? How do you go to school? 오케이, 만약에 걸어서 간다면 I go to school 걸어서가 뭐였더라? walk. 아, walk가 동사인 줄 알았더니. walk 동사 아니야? 응? on walk야? on step이야? I go to school on foot 하든지 또는 누가 뭐 한다? I가 walk 한다. 어디까지? 스쿨까지. I walk to school 또는 I go to school on foot. How do you go to school? I go to school on foot. I walk to school. 오케이. 그래서 91번부터 조금 안 보이네. 91번부터 95번까지. 오케이. 뭐 틀린 거 있는지 한번 볼까요? 그래서 틀린 거 있는지 없는지 봤죠? 오케이, 그래서 몇개 틀렸어요? 몇개 틀렸어? 준비 틀린 거 없습니까? 오케이. 어, 지인 몇개 틀렸어? 5개 중에 틀린 거 없습니까? 몇개 틀렸어요? 어? 한개 틀렸습니까? 몇 번이 틀렸는데? 93번? 93번 어디가 틀렸는데? 이걸 when으로 고쳐야 된다고? 왜? 언제 가는지 물어보는데 왜 오냐? 에? 자, 96번부터
99번까지. 100번까지 하면 되겠네. 오케이. 다음 차례 누구죠? 네. The girls like him. 오케이. 그래서 만약에 좋아한다면. Yes, they do. 좋아하지 않는다면. No, they don't. 하겠죠. 오케이. 계속해서. Why are you crying? 오케이. 그 다음에 계속해서 그 다음. Is the child happy? 오케이. 계속해서 99번. Where are you, brothers? 자기가 한거 맞는지 틀린지 잘 봐요. 오케이. 그 다음에 계속해서 너의 여동생이 널 좋아하니? Does your sister like you? 오케이. 그래서 96번부터 100번까지 다 봤습니까? 틀린 거? 다 봤어요? 오케이. 지민 몇 개? 틀린 거 없고? 틀린 거 없고? 틀린 거 없다? 이제부터 모트 다니면 딱밤 때리러 가야 되겠다. 그쵸? 하나 틀렸잖아요. Likes 어느 거? 몇 번? 몇 번? 몇 번? 100번? 여기 더즈가 있는데 이게 likes겠냐? 어? 99번? 뭐? 오케이, 당연히 you are죠. You brothers가 어딨어? Your brothers지. 응? Where are you? 했다가 너 어딨냐? 그랬다가 brothers 이럽니까? 오케이, 그래서 만약에 do the girls like him 했는데 좋아한다면 yes. Yes, they does? Yes, they are. Yes, they do. Okay, 그 다음에 그 영화가 슬프기 때문에 뭐라고 물었더니 Why are you crying? 했더니 그 영화가 슬프기 때문에 Because the movie is sad. 그 다음에 그 아이가 만약에 여자아이라면 이렇게 물었는데 행복하다면 뭐라고 물었더니 Is the child happy? 그랬더니 Yes, she is. 아니라면 No, she isn't. 그 다음에 이렇게 물었는데 어디 학교에 있다면 뭐라고 물었더니 Where are your brothers? 그랬더니 They are at school. 하면 되겠죠. They are at school. 그 다음에 Does your sister like you? 했더니 만약에 like 한다면 Yes, she does. 좋아하지 않는다면, No, she doesn't. 오케이. 그 다음 계속해서 101번부터 103번까지네요. 오케이. 그래서, 누구 차례지? 승민 차례인가? 오케이. 그래서, Why are you happy? 계속해서, 그 다음. 네. Do they walk in the park? 오케이, 계속해서 뭐라고? How do you get here? 오케이, 그래서 몇 번부터지? 여기서부터지? 오케이, 세개 중에서 진 틀린 게몇 개? 한 개? 몇 번? 103번? 어떻게 고쳐? How does John know more? Here. 오케이, 또 틀린 거몇 개? 103번, 어떻게? How does John hear? 이렇게. 오케이, 틀린 거몇 개? 103번, 어떻게 고쳐? How does John hear? 오, 희한한 일이네.
그럼 how does John here로 고쳐야 되는 얘기는 here의 뜻이 하다시란 얘기구나, 니들 얘기가. I hear 이러면 나는 여기 온다 뭐 이런 뜻인가 봐요. 어? 하우 그다음 뭐라고 어떻게 고친다? How is John here? 자, 오다가 뭔지 혹시 몰라요? 어? 오다가 뭔지 혹시 알아요? 몰라요? 오다라는 말이 있었나 봐. 헤이, 그러면 잔이 여기 어떻게 오는지 궁금하면 뭐라고 물어야 돼? How is John come here? 이렇게 해야죠. 그쵸? come이 오는이잖아, 그치? 오, 다야? 이런 거 초딩들한테 묻듯이 물어봐야 돼. 이 문장 비동사 있는 문장이냐, 하다시 있는 문장이냐, 이렇게 물어봐야 돼요? 어? 오다란 말이 있냐, 없냐 물어봐야 됩니까? 오다, get이나 come 같은 거 쓰면 될 거고, John이 하는 행동에 대해서 현재 시제 물어보니까, how does John come here, 줘, 이 똥강아지들아. How does he come here? 됐습니까? 오케이. 이렇게 해서 기본적인 것들 살펴보았고요. 다음 주 금요일 날 수업이죠? 1시에 해놔야지 시험지를 뽑아놓겠지. 오케이, 그래서 문법 시험 준비해 주시기 바랍니다. 지금까지 뭘 배웠냐? 쭉 배웠던 것들 한번 살펴보면요. 주로 부정문하고 의문문이었습니다. 부정문과 의문문. 근데 부정문 배우고 나서 뭐 배웠더라? 부정문 배우고 나서 뭐 배웠더라? 빈도부사 배웠죠. 왜 그랬을까요? 부정문 배우고 나서 왜 의문문을 빈도부사를 왜 배웠을까요? not 들어가는 위치에 똑같이 들어가니까. 오케이, 챕터 6. 부정문 배우고 빈도부사 배우고 의문 배웠습니다. 그래서 먼저 not을 집어넣는 방법 한참 배웠고요. is not, do not, does not 한다는 거 배웠고요. is not 하는 경우에 비동사가 있는 문장의 의문문은 is not, are not, am not 하고 하다시가 들어있던 문장에는 do not, does를 꺼내서 do not, does not 한다는 거 배웠고요. 그 다음에는 빈도부사 배우면서 빈도부사는 not이 들어가는 위치다 또는 조비디 일반 앞이다 했고요. 빈도부사의 종류가 절대 하지 않는 빈도부터 항상 하는 빈도까지 있고 hardly, seldom에서 주의해야 될게 뭐였더라? hardly, seldom에서 주의해야 될건내 안에 not 있다. I hardly go there. 한번 뜻이라 했어요. I hardly go there. 하지 않는다라고 해석해야 된다 했죠. 거의 하지 않는다. not은 안 보이지만 부정적으로 해석해야 된다 이런 얘기 했었고요. 다 까먹었죠? 그 다음에 의문문은 비동사의 의문문과 하다시가 두 더즈가 있을 때 의문문 두 가지가 있다 했고요. 뭐 의문사 어쩌고 저쩌고 하고 그 다음에 조심해야 될게 누가 울고 있니는 뭐예요? 누가 울고 있는 중이니라고 묻고 싶을 때 뭐라 그런다? Who is crying? 그녀가 울고 있는 중이다. She is crying. 뭐가 뭐인 의문문? 의문사가 주어인 의문문에서는 어순이 바뀌지 않는다 이런 얘기 했고요. 의문사가 덩어리를 이룰 수도 있다. 무슨 꽃을 넌 좋아하니? What flower do you like? What flower가 덩어리 이루어야 된다 이런 얘기 한 다음에 뭐 계속 묻는 말 103개나 만들어 보고 챕터가 마무리됐습니다. 오케이, 챕터 리뷰 준비해 주시기 바라고요. 챕터 리뷰가 두 개구나. 챕터 리뷰 두 가지 일정. 이거
왜안 바뀌지? 오케이, 간 다음에는 이 끝이 났고요. 석가탄신일 28일날 불규칙 동사 준비 잘 해주시고요. 오케이. 그다음에 자, 해석쓰기 한번 살펴보도록 하겠습니다. 한번 대충 볼까? 지민이는 뭐라 했나 보자. 끊어읽기 표시대로 하려면 덧핀즈 스펜드의 뜻을 여기다 써야 되지 않을까 싶은데. 그 다음에 go up. 여기도 마찬가지 얘 뜻을 여기다 써야 되지 않나요? They have to go up. 어떤 질문에 대한 대답? Where에 대한 대답이죠. 그렇죠? 어떤 질문에 대한 대답? When보다는 how often에 대한 대답이죠. How often. 얼마나 자주? Every few minutes. 그 다음 여기도 끊어읽기 표시가 있어야 되죠. 어떤 질문에 대한 대답? Why죠. 그러니까 누가 뭐 한다? They have to go up. 어디로? To the water surface. How often? Every few minutes. Where? To breathe. 선생님이 지적한 부분들은 고쳐주세요. So, 뭐 여기도 끊어주면 좋고, 뭐 끊거나 많거나. If they fall asleep, they will drown. 오케이. 그 다음에 then, how can they sleep? 오케이. 뭐 how 끊고, can they sleep? 끊고, and not drown. 뭐 좋게 하면 좋을 것 같고요. Thankfully, 접속 부사. Thankfully 비워놓고 thankfully가 어디 들어가야 되겠냐라고 이런 거 시험 문제 나온다 했어요. Thankfully가 고맙게도, 자, 여기에 좋은 상황이야, 위험한 상황이야? 위험한 상황인데, 여기에 Nature has a unique way of solving this problem이라고 얘기하잖아. 그쵸? 그럼 이제 안심할 수 있지. 그쵸? 그러니까 Thankfully의 위치는 여기란 말이에요. 딴데 엉뚱한 데 집어넣지 말란 말입니다. 이런 거 빼놓고 어디 들어가니 많이 물어본다 했어요. Nature가 has 한다. 무엇을? A unique way of solving this problem. 오케이. 이거 마찬가지, 뭐, 여기서 끊어도 되고요. 뭐, 여기서 끊어도 되고, 여기서 끊어도 되고, 보면 니들 마음대로고요. 원래는 이게 이렇게 한 덩어리고, 암만 길어봤자, 이시죠. Nature has it. 그걸 갖고 있다. 오케이. 그 다음에, Dolphin's brain은 has 한다. 무엇을, two parts를? 어떤 질문에 대한 대답이에요? How? 그렇죠. 어떻게? Just like humans. Humans 뒤에 생략된 말. 뭐 이런 거 물어봤죠. But unlike humans, 마찬가지 어떻게? 라는 질문에 대한 대답이니까 한 덩어리. 누가 뭐 한다? Dolphins can never completely fall asleep. 오케이. 그 다음에 while they sleep, they shut down 한다. 무엇을? Only one part of their brain을. 오케이. 여기에 잠들었다는 얘기가 어딨죠? 예, 잠들었다는 얘기는 없는 것 같은데. They가 shut down 한다. 무엇을? Only one part of their brain을. 이렇게 해서 가는 게 좋겠고요. 그 다음에, 뭐, 여기는 안 끊습니다. 왜안 끊는지 좀 이따 설명할 거고요. The other part가 stays awake. 뭐, 뜻은 이렇게 하면 되겠고요. After about 2 hours. The two parts of the brain이 change 한다. 무엇을? Their roles를. 끊기는 잘했는데 해석에는 안 보이네요. 그다음에 each part of the brain takes turns. 뭐 이건 take turns를 한 덩어리로 보는 게 좋겠어요. take turns가 뭔 뜻이에요? take turns. 그죠? 하나씩 덩어리 보면 되니까 여기서 끊는 게 좋겠고요. 교대한다. staying awake. 얘가 둘중 뭔지 물어보겠죠. 그다음에 여기서 끊는 게 좋겠죠? Until they both get까지 한 덩어리죠. 그들 모두 get 할 때까지 above all. 회전을 한다. 야, 번역기 돌린 티 너무 나잖아. 그렇지? 됐습니까? 이게 회전한답니까?
Each part of the brain takes turns 한다. 어떤 상태로? Staying awake 한 상태로. 언제까지? Until they both get 할 때까지. 무엇을 get 할 때까지? About 4 hours of sleep을 get 할 때까지. 됐습니까? This way, dolphins can get 하다시까지 가야죠. 왜 끊습니까? 이렇게 끊기는 건한 번도 없습니다. 하다시 더블입니다. Can get 무엇을? A total of 8 hours sleep을 a day. A day 어떤 질문에 대한 대답이죠? How often에 대한 대답이죠. 그렇죠? 오케이. 얼마나 자주? 오케이. 그다음에 수정의 역할 부분 수정에서 확대가 안 되네, 구글은. 덜핀즈가 스펜드 한다 all their lives를 essay. 그러면 이 대답 듣고 싶으면 뭐라고 부를지 생각해 두세요. 됐습니까? 오케이, 해석은 깔끔하게 잘 되어 있네요. 그다음에 they have to go up to the water surface every few minutes. 깔끔하게 되게 깔끔하게 잘 되어 있네. 오케이. 그래서 뭐이 대답 듣고 싶으면 뭐라고 물을지, 이 대답 듣고 싶으면 뭐라고 물을지, 이 대답 듣고 싶으면 뭐라고 물을지, 이 대답 듣고 싶으면 뭐라고 물을지. 왜? 이거 where잖아 이거. 그렇죠? 이거는 뭐였더라? How often이고 이거는 why고요. 그렇죠. Y 만들어서 앞으로 보내고, How often 만들고, 이건 Where 가면 되고, 이거는 이 대답 듣고 싶으면 얘를 뭐로 바꾸면 돼? Who로 바꾸면 되겠죠. 됐습니까? Who로 바꾸고 나서 조심해야 될게뭐 취급? 됐습니까? 오케이, 이 대답 듣고 싶으면 누가 몇 분마다 숨 쉬려고 수면으로 가는지 궁금한 거고, 이게 궁금하면 돌고래들이 숨쉬기 위해서 매몇 분마다 어디로 가는지 궁금한 거고, 이거는 얼마나 자주 가는지 궁금한 거고, 이거는 왜 거기로 가는지 궁금한 거고, 뭐 그런 거잖아요. 그 다음에 so if they fall asleep, they will drown. Then 그렇죠. 번역기 돌린 티가 너무 나잖아. 아닙니까? 잘 못하겠다. Then의 세 가지 뜻이 뭐였더라? 그 다음에 그때 만약 그렇다면 중에서 여기 뭐가 잘 어울려요? 만약 그렇다면이 만약 어떻다면이야? 만약 잠들면 익사하게 될 거라면 이런 얘기잖아. 그게 어울리죠. 그러니까 여기에 대는 만약 그렇다면이죠. 만약 그렇다면 How can they sleep and not drown? 드라운이 죽다냐? 응? 응? 오케이. 그렇다면 그들은 어떻게 잠을 자고 그리고 익사하지 않을까요? 잠자는 뭐하고 익사하지 않는 잠자는 뭐하고 잠자는 방법 그리고 뭐하지 않는 방법? 드라운하지 않는 방법 두 가지가 궁금하죠. 잠자는 방법과 드라운하지 않는 방법이 궁금하니까 이 문장의 의문사는 뭐가 적합하다? How가 적합하죠. 도대체 어떻게 잠을 자는 잘수 있는 거고 어떻게 드라운하지 않을 수 있는 거냐? Thankfully, nature가 해제한다. 무엇을? A unique way of solving this problem. 오늘 이렇게 되게 깔끔한데? 오, 승빈. 됐습니까? 가지고 있는데 독특한 여기는 이상하네요. 얘는 얘가 뒤에서 앞으로 꾸며주는 방식으로 해석하면 되겠죠. 그러면 뭐이 문제를 해결하기 위한 독특한 방법 이렇게 생각하면 되겠죠. 뭐의 오브는 뭐뭐의란 뜻이니까 이 문제 해결의 독특한 방법 뭐 영어스럽게 해석하면 그런 뜻이고요. 이 문제 해결의 독특한 방법 A unique way of solving this problem.
이건 패턴처럼 쓸수 있습니다. 어떻게 쓸수 있냐? 예를 들어서 피자 만드는 독특한 방법은 뭘까? 피자 만드는 독특한 방법? unique way of making pizza. 됐습니까? 이런 식으로 패턴처럼 쓸수 있는 거죠. unique way of 동명사. ing. unique way of doing. 뭐뭐 하기 위한 독특한 방법. 자전거 타다. ride a bike. 자전거 타는 독특한 방법. way of riding a bike. 하면 되겠죠. 오케이. 그 다음에, dolphin's brain이 해제한다. 무엇을? two parts를. 어떻게? just like a humans. 그래서 two란 대답 듣고 싶어. two란 대답 듣고 싶으면 뭐라고 물으면 될까? 오케이. 꼭 잘 가다가 옆으로 가면 되는가? How many parts does it have라고 묻겠죠? How many parts does it have? 몇 부분으로 되어 있니? 돌고래의 뇌가 몇 부분으로 되어 있니? 궁금하면 How many parts does it have? Does a dolphin's brain have? 얘를 how many로 숫자가 궁금하면 how many 뒤에 명사의 복수형입니다. How many pencils do you have? How many parts does it have? 오케이. Okay. 그러면 이번에는 이거 땡큐 푸디 빼고 Nature has a unique way of solving this problem. 이 문제 해결을 위한 독특한 방법. 그러면 solving this problem이라는 대답 듣고 싶어. 뭐라고 물으면 될까? 이 문제 해결의 독특한 방법. 이거 어떤 질문에 대한 대답이에요? 아니면 안만 길어봤자 뭐로 바꿀 수도 있어요. 그렇죠. 그러면 이거 어떤 질문에 대한 거야? 그렇죠. 완 만들어서 앞으로 보내고 나머 이 부분 묻는 말 만들고 나머지 애들 널어 놓으면 되네. 그럼 뭐라고 묻겠어? What does nature have a unique way of? 맞습니까? 자연은 무엇을 위한 독특한 방법을 가지고 있는지 방금 물어본 거예요. What does nature have a unique way of? 자연은 무엇을 위한 독특한 방법을 갖고 있나요? Solving this problem을 위한 독특한 방법을 갖고 있다. 오케이, 앞에서 물어봤던 것도 여기서 할게요. 자, 그래서 누가 매분마다 숨쉬기 위해서 수면으로 가야 됩니까? 라고 묻는데 이 대답 듣고 싶으면 뭐라고 물어보대? Who를 개 취급한다. Who has to go up. 나머지는 쭉 얘기하면 되겠죠. 누가 가야만 하니? 그럼 이 대답 듣고 싶으면 이번에 뭐가 되면 되고 Where do they have to go up? 나머지 애들 쭉 Where do they have to go up every 2 minutes to breathe? 어디로 가야 되는데 Where do they have to go? 이 속에 들어있던 뭘 꺼내 쓰고 있어? Do를 꺼내 쓰고 있어 Where do dolphins have to go? 이 대답 듣고 싶으면 뭐라고? 나머지 애들 똑같대 How often do they have to go up to the water surface to breathe? 오케이 이 대답 듣고 싶으면 Why do they have to go? 나머지 애들 Why do they have to go to water surface every few minutes? 왜 가야 되는데? 됐습니까? 그러면 뭐 이거 아까 SC란 대답 SC는 뭐에 대한 대답이니까 Where? 그러면 질문의 뜻은 우리말은 돌고래가 어디에서 평생을 살고 있는지 평생을 보내는지 묻는 게 되는 거고 이 대답 듣고 싶으면 Where do dolphins spend all their lives? 됐습니까? Where do they spend all their lives? 당연히 물속에서 보내야죠. 돌고래인데 돌고래 막 길거리 걸어다니는 거 하면 재밌겠다. 재미없을래나? 그다음에 but unlike humans, 이게 dolphins can never completely. 얘는 여기서 끊지 않습니다. fall asleep 하다시피 덩어리 취하기 하기 때문에 뭐전 이게 여기서부터 누가란 질문에 대한 대답이고 여기서 뭐뭐 한다 여기까지가 다 하다시입니다. 하다시에 빈도 부사도 들어 있고
그다음에 completely라는 어찌시도 들어있고, 그래서 절대로 완벽하게 잠들 수는 없다. 뭐 해석은 이런 뜻이고요. 그다음에 wild eyes, they sleep. wild의 뜻은 이런 뜻하고 좀 다른데요. 그렇죠. wild은 동안 이렇게 하는 게 좋겠죠. 그다음에 they shut down. shutdown이 폐쇄하다 이런 뜻인데, only one part of their brain 했으니까 여기 꺼버린다라고 해석하면 되겠죠. 꺼버린다. only one part of their brain. 여기는 이렇게 끊지 않습니다. 그럼 굳이 끊고 싶다면 이런 표시하는 게 낫겠네요. 뭐의 뭐 그들의 뇌의 오직 한 부분. 그렇습니까? 자, 이런 거 보고 오브 보고 우리가 뭘 하면서 배웠더라? 오브 보고 뭘 하면서 배웠더라? 전치사라면서 배웠죠. 그렇습니까? 그다음에 the other part stays awake. 다른 부분이 깨어 있다. 그다음에 after about 2 hours 반대고 the two parts of the brain이 change한다. 여기까지 가는 게 좋겠죠. 누가 뭐 한다니까. their roles 무엇을 their roles를 바꾼다. 해석은 깔끔하고요. 그다음에 each part of the brain take turns. 여기도 잘 했네요. take turns를 하다시 덩어리. take가 물론 동사지만 이렇게 동사인 것처럼 진화가 되겠고 stay awake 오 until they both get 오 여기 끊어 있기 좋고요 above 4 hours of sleep 오 끊어 있기 아주 깔끔한데 오케이 끊어 있기를 자기가 해본다는 생각을 가지고 한것 같아요 수업 들을 때 this way dolphins can get 누가 뭐 한다 어떻다 여기도 이렇게 끊지 않습니다 이렇게 끊는 게 좋겠어요 이게 a total of 8 hours of sleep 이게 한 덩어리죠 그래서 a total of 8 hours sleep은 뭐 오케이 a total of는 이렇게 처리하면 되겠죠 다 합쳐서 8시간의 잠 이렇게 해석하면 깔끔하겠죠 그래서 이런 방식으로 좀 돌고래들이 얻게 되는데 뭐다 합쳐서 8시간의 잠너뭐할줄 아까 전에 뇌 하나당 몇 시간씩 잔다 했어? 4시간씩 잔다 했죠? 그쵸? 그럼 뇌가 몇 부분 돼 있으니까? 2부분 돼 있으니까 너뭐할줄 아니? 4 더하기 4할줄 아니? 라는 똑같은 문장이죠. A total of 4 hours 하면 안 되겠죠. A total of 8 hours sleep a day. 자, 하루에 라고 해석했는데요. 이 어를 좀 이따가 뭐로 바꿔 쓸수 있는지 얘기하겠죠. 전에 얘기한 적 있어. 어가 이런 뜻도 있는데, 근데 알고 봤더니 이런 뜻도 있다 이러면서. 어우, 끊어있기 아주 멋집니다. 아주 훌륭했어요. 오케이. 그래서. 오케이. 그 다음에 아참 얘는 다다이지 지인이 매우 훌륭합니다 여기도 끊어 있기 아주 좋아요 데이 하여튼 거우 그참왜 자꾸 수정 모드에서 해 제가 보자면 옆에 체크표를 사는 게 있거든요. 그거 해야 되는데, 이거 그냥 계속 지인도 끊어있기 끝내주는데? 여기는 뭐 누가 뭐 한다 뭐 이거는 상관없고 뒤로 갈수록 귀찮아서 이제 안 하죠 자연히 가지고 있다 two parts 오 와우 이거 내가 물어봤던 건가? 잘했네요 Like months, dolphins can never completely fall asleep. While they sleep, they shut down. 한다. 무엇은 only one part of their brain을. The other part stays awake. Change 한다. 무엇을 their roles를. 여기도 끊어있기 괜찮네. 오케이. 그러면은. 이건 여러분들한테 어렵구나.
오케이. 자, 그렇게 해서 이제 수업 하도록 하겠습니다. 해석은 여러분들이 거의 다잘 하셨고요. 모두 다 빠짐없이. 뭐 제가 생각하는 자, 일단 질문에 대한 대답부터 하면 스펜드에 대해서 뭐 물어봤고. 오케이. 스펜드가 뜻이 뭐고 보내다고 3단 변신 뭐예요? 그렇죠. T가 T로 바뀌죠. Spend, spend, spend. 그래서 돌보는 애들이 보낸다. 무엇을 그들의 평생을 받아에서 얘를 lives라고 읽어야 되는 이유는 얘기했죠. 오케이. 그가 산다는 뭐예요? He lives죠. 그렇죠. 이건 live에다가 does가 들어간 거기 때문에 he lives가 아니에요. 동사의 3인칭 단수일 때는 lives라고 읽어야 됩니다. I가 E 발음입니다. 하지만 여기엔 life의 복수형이기 때문에 lives라고 읽어야지 lives라고 읽으면 안 된다 했습니다. 시험 문제는 어떤 유형으로 출제되느냐? 여기에 I에다가 밑줄을 꺼놓습니다. 그래놓고 시험 문제 이 I하고 같은 발음이 아닌 것을 고르세요. 이런 식으로 나와요. 그러면 I가 있는 단어가 5개 나오겠죠? 그렇죠? E가 왜 2개나 있어? 그렇죠? I가 있는 단어 5개 나오고 그 중에 뭐 I로 발음되는 애들도 있고 E라고 발음되는 애들도 있을 거야. 그걸 구분할 줄 알아야 된다는 그런 식으로 시험 문제 나옵니다. 얘는 라이브즈라고 그러니까 이거를 라이브즈라고 읽어야 될지 리브즈라고 읽어야 될지 동사의 3인칭 단수인지 명사의 복수형인지 구분할 줄 아는지를 물어보는 유형의 문제입니다. 자, 그 다음에 have to의 뜻은 뭐뭐 해야만 한다죠? 그래서 뭐로 바꿔 쓸수 있었더라? must로 바꿔 쓸수 있죠. 뭐뭐 해야만 한다. should도 가능하고요. 그 다음에 여기에다가 not을 집어넣어서 여기다가 they have to go에다가 not 집어넣으면 어떻게 된다 했더라? 오케이. 아까 전에 이거를 묻는 말할때 어떻게 했더라? 그들은 가야만 하니?는 뭐였더라? 그들은 가야만 한다. They have to go. 그들은 가야만 하니? Do they have to go? 한다 했죠? 그럼 do they have to go 해야 한다면 여기다가 not 집어넣으면 뭐가 되고? They. 자, 다시 얘를 묻는 문장 만들면 뭐라고? Do they have to go라며. 그치? 그러면 여기다가 they have to go에다 not 집어넣으면 뭐겠어? 너는 좋아한다? You like. 너 좋아하니? Do you like? 넌 좋아하지 않는다. You don't like. 그렇죠. 그들은 가야만 한다. They have to go. 그들은 가야만 하니? Do they have to go? 여기다 나 집어넣으면 뭐가 된다? They don't have to go. 자, 그리고 여기에 이제 그런 얘기 했었습니다. Have to 뒤에 동사 원형이 오면 무슨 뜻이고? 뭐뭐 해야만 한다란 뜻이고 뭐로 바꿔 쓸수 있었더라? must 뒤에 동사 원형이죠. must 조동사니까 조동사 뒤엔 동사 원형이죠. 오케이. 여기서 무슨 얘기를 내가 더 했느냐? 자, 물론 여기에 3인칭 단수가 주어면 has to 동사 원형이기도 합니다. has to do, have to do 하면 뭐뭐 해야만 한다 이런 뜻이다. 자, 그리고 여기서 무슨 얘기했냐? must는 무슨 형태가 존재하지 않는다. 그렇죠. 그래서 과거에 뭐뭐 해야만 했었다. 예를 들어서 나는 어제 거기 가야, 난 지금 거기 가야만 한다라는 표현은 I must go there now 하면 돼. 그렇죠. 그리고 이 must를 뭐로 바꿨어도 상관없다. I have to go there now 하면 돼. 근데 이 now가 아니고 이게 뭐로 바뀌냐? yesterday로 바뀌었다 치자. 그러면 나는 어제 거기 가야만 했었다겠지? 그렇죠? 그러면 이 표현은 여기에다가 must도 못 쓰고 have to도 못 써. 그러면 이 자리에 뭘 넣어야지? 내가 어제 거기 가야만 했었다가 될까? 뭐라고? 그렇죠. I had to go there yesterday. 그럼 내가 방금 설명한 게 뭐냐? 자, 현재나 미래에 뭐를 해야 된다는 표현은 이 표현도 되고 이 표현도 된다는 얘기를 한 거야. 근데 과거에 뭔가를 해야만 했었다라는 표현은 뭐가 무슨 형태가 없기 때문에 must가 과거형이 없기 때문에 같은 뜻을 가진 have가 과거형이 있죠.
그래서 뭘 쓴다? had to. 그래서 had to에 대해서 정리하면 언제 무엇을 표현할 때 쓴다? 과거의, 그렇죠. 의무라고 얘기하죠. 해야만 하는 일. had to는 과거에 해야만 했었던 일을 표현할 때 쓴다. 과거의 의무를 표현할 때 쓴다. 됐습니까? 오케이. 그러면 이것도 해볼까? 자, 너 어제 거기 가야만 했, 나는 어제 거기 가야만 했었다가 I had to go there yesterday야. 너무 복잡해 보이고 지우고요. I had to go there yesterday. 오케이, 그렇다면 너는 어제 거기 가야만 했었니? 할 거야 이제. 너는 어제 거기 가야만 했었니? 하고 싶으면 그렇죠. Did you? 그렇죠. Did you have to go there yesterday? 얘는 왜 갑자기 사라집니까? 여기서 did가 빠져나갔어. 그러면 얘는 뭐로 바뀌어? have로 바꾸죠. Did you have to go there yesterday? 됐습니까? 자, 그런 것들이고요. 그 다음에 여기서 이제 뭐도 추가적으로 알고 있어야 되냐. 자, 여기다가 not을 넣는 건 아까 했죠. has to에 not 넣으면 뭐가 되고, has to에 not 넣으면 doesn't have to가 되고, have to에 not 넣으면 don't have to가 되죠. 근데 얘는 무슨 뜻이 된다 그랬더라? 그렇죠. 뭐뭐 할 필요 없다란 뜻이었어. 뭐뭐 할 필요 없다. 그러면서 얘는 불필요의 의미라 했어. 불필요. 그런데 must에 not을 넣으면 뭐가 될 거고? 조동사 뒤에 not이니까 must not 뒤에 동사 원형이겠죠. must not은 무슨 뜻이라 했어? 뭐뭐 해서는 안 된다라는 뭐의 표현이다? 금지의 표현이다. 뭐뭐 하면 안 돼. 자, 이런 수업, 이런 건왜 가르쳐 주느냐? 바로 이런 것들 때문에 가르쳐 준 겁니다. 배우는 것들이 무슨 의미가 있는지를 알아야 되겠죠. 선생님이 지금 쓰는 문장은 틀린 문장이야. 뭐라고 쓸 거냐면, 'You don't have to cross the street here.' 됐습니까? 여기에 here는 뭐가 없는 곳일까? 횡단보도가 없는 장소에서 얘기하는 거야. You don't have to cross the street here. 이러면 이건 완전 이상한 문장이야. cross가 뭔 뜻이야? 오케이. 오케이. 대각선. 물론 cross가 명사로서 십자가 교차로란 뜻도 있습니다. 근데 동사로서는 무슨 뜻일까요? cross the street. 길 건너다죠. 그러면 you don't have to cross the street here. 제가 아까 전에 have to는 뭐뭐 have to cross는 뭔 뜻이라고 했어요? have to cross는 건너야만 한다죠. 근데 don't have to cross 하면 you don't have to cross 하면 뭔 뜻이 됐어요? 넌 건널 필요가 없다. 무엇을 그 도로를 어디에서 횡단보도가 없는 여기에서 횡단보도에서 또길 건널 필요가 없는 거야. 길 건너면 안 되는 거야. 안 되는 거죠. 그렇죠? 그러니까 이 문장은 어색하죠. 그럼 어떻게 고쳐야 될 거야, 이 문장은? 그렇죠. You must not cross the street here. 이렇게 해야 된단 말이야. 그 다음에 또 틀린 문장 할 거야. 또 이상한 문장. 오케이. 한번 읽어볼까요? 오케이. 무슨 얘기 하고 싶은 것 같아? 너는 일요일 날 학교? 그렇죠. 가면 경찰이 잡아간다 그러고 있죠. 그렇죠? 자, 일요일 날 학교 가면 경찰이 잡아갑니까? 법을 어기는 겁니까? 그렇죠. 그럼 어디를 어떻게 고쳐야 될까? 오케이. You don't have to school. 스쿨이 언제부터 동사인가요? You don't have to go to school on Sunday. 이건 무슨 뜻이야? 너는 일요일 날 학교 갈 필요가 없다. 이런 것 때문에 이걸 알아야 된단 말이에요. 알겠습니까? 오케이. 그래서 방금 얘기했는 건 뭐냐? 자, have to하고 has to는 must하고 같은 뜻인데, not을 집어넣으면 doesn't have to, don't have to가 되고 must not이 되는데 얘들은 같은 뜻이 아니다. 하나는 unnecessity를 얘기할 때 쓰는 거고, 하나는 하나는 prohibition을 얘기하는 거다. 금지를 얘기하는 거다. 불필요와 금지로 다른 뜻이 된다.
됐습니까? 오케이. 그래서 must하고 have to는 좀 얘기할 거리가 많아. 그리고 시험 문제에도 많이 나옵니다. 됐습니까? 왜냐하면 니들이 나중에 시간 지나고 나면 야, he has to go에 난 넣어봐 이러면 또 he hasn't to go 이러고 앉았습니다. he doesn't have to go라고 했죠. 그는 가야만 하니 만들어봐. 그러면 has he? 뭐 이러고 있습니다. does he have to go? 그런 것들부터 뭐 여러분들이 알고 있어야 할 익숙하게 만들어야 할 정보의 양이 많습니다. 뭐 과거에는 과거에 해야만 했었다라는 얘기는 또 must가 안 된대. 그럼 어떡하지? had to 써야지. 됐습니까? 이런 중요한 내용들. 그러니까 여기에 뭐 결국 이 자리에 뭐를 쓰거나 must를 쓰거나 또뭐 should를 쓴다고 틀렸다고 할 수는 없겠죠. They should go up. They must go up. 이런 표현들이 가능하겠죠. 오케이. 그다음에 자, 뭐 이런 거한적 있죠. 이거 보면 그거 생각나죠. 뭐 이렇게 a few 하고 표정 그리고 그다음에 few 하고 표정 그리고 뭐 그런 거 했잖아. 그렇죠? 그렇죠? a few 밑에 표정은 뭐 이런 표정이고 few는 표정이 이렇고. 그렇죠? 그다음에 여기다가 book이랑 books랑 money 갖다 놓으면 이셋 중에 가능한 거두 개예요, 한 개예요? 한개 뭐밖에 안 된다? 국수밖에 안 되죠. 그렇죠. 오케이. 그 다음에 a little 하고 little 표정은 똑같죠. 표정은 a little 좋은 표정이고 little은 안 좋은 표현이고 여기다 또 book하고 books하고 money하고 갖다 놓으면 여기는 뭐만 된다? money만 되죠. 그렇죠? 오케이. 그리고 여기에 few하고 little 보고 내가 뭐라고 수업했냐. 내 안에 not 들어있다. 이거 어디서 들어본 것 같은데. 언제 또 들어봤더라? 그렇죠. hardly하고 seldom 할 때도 들어봤죠. 내가 내 안에 not 있다라는 얘기를 많이는 안 하는데 몇번 해요. 근데 나중에 그 문법이 여러분들 중3 때 배우게 될 부정어의 도치라는 문법하고 연결되니까 뭐 들어두세요. 됐습니까? 오케이. 그러면 뭐 이런 것들을 해석할 수 있죠. I have a few friends. 아, 뭔 뜻이야? I have a few friends. 난 친구 몇명 있다 이 말이죠. I have few friends 하면. 그렇죠. not이 들어있는 느낌. I have little money 하면. 난 돈이 거의 없다. I have a little money는 난돈좀 있다. 됐습니까? 오케이. 그리고 그것을 왜 알아야 되냐. 그 말하는 사람의 태도지. 알겠습니까? 말하는 사람이 태도가 만약에 내가 5,000원이 있어도 뭐이 정도면 넉넉하지. 그러면 little money라고 그랬어. little money라고 하겠어. 그렇죠. 근데 5,000원인데 아 이거 갖고는 영 부족할 것 같은데 똑같은 금액인데 그러면 little money라고 표현한다고 그랬어요. 됐습니까? 오케이. 뭐 그런 얘기를 했고요. 그래서 few 뒤에 minute 와야 돼. minute 와야 돼. 당연히 minute가 와야죠. 미니트 셀수 있어 없어 분이란 단어 셀 수가 있는데 few 뒤에 왔으니까 반드시 셀수 있는 명사의 복수형 됐습니까? 오케이 그 다음에 여기서 뭐 이거 넷 중에 뭐니 하겠죠? 넷중 뭐겠어요 이거? 그렇죠 위하여죠 아까 다 봤죠 해석할 때 why에 대한 대답이니까 오케이 그 다음에 여기에 for에 대해서 뭐 이런 얘기 했었어요 자뭐 이런 식으로 하지 말고요 뭐 선생님이 어차피 냈던 거 여러분도 이상한 답 달지 마시고요 잘 보세요 네. 여기에 관련된 숙제가 여기 있고요 조금 확대 좀 하고 오케이 그럼 첫 번째 가볼까요 더핀스가 뭐 한다 스펜드 한다 무엇을 All their lives, 어디에서 essay. 그러니까 이런 건 아니죠. 뭐, 하려면 life를 하든지. 근데, f로 끝나면 ves 한다는 거죠. 그 다음에, 그들이 뭐 한대요? they. 뭐야, 이거. 이상하게 돼 있네. they. 이걸 하려고 그랬는데. they have to go up to the water surface every few minutes to breathe. 각각 해놓은 이유가 있죠. 뭐뭐 해야만 한다는 표현은 have to고요. Go up to the water surface 뭐 이런 것들이었고요. 그다음에
그 가야만 한다라는 의미를 표현할 수 있는 방법 중에서 have to go도 있고 must go도 있고 should go 이런 것들이 가능하겠죠. 됐습니까? 그 다음에 a few books 고 a little money고 그 다음에 I have few friends는 아까 다 얘기했던 거고요. 오케이. 그 다음에 so가 어울리죠. 왜냐하면 매분마다 뭐 해야 되기 때문에 숨쉬기 위해서 올라가야 되기 때문에 그러니까 매분마다 숨쉬기 위해 저 water surface로 가야 되는 게 원인이고 그 결과 만약 뭐 하게 된다면 잠들게 된다면 익사하게 될 거라는 게 결과적으로 원인과 결과를 자연스럽게 이루어진 건 당연히 쏘겠죠. If they 뭐 그렇죠. If they fall asleep, they will drown. 그러니까 그들은 뭐뭐 하게 될 것이다. 자, 그 다음에 4를, 자, he fell down the hill. 뭔 소리예요? down the hill, 언덕 아래로죠? he fell down the hill. 그렇죠, 떨어졌다 이 말이죠. he felt tired because of the hard work. because of the hard work는 힘든 일 때문에죠. 그럼 he felt tired because of the hard work는 뭔 뜻이에요? 자, if fail, fail 똑같은 단어가 사용됐는데 차이점은 이거 어떤 질문에 대한 대답이고 where에 대한 대답이고 이건 무슨 시예요? 어떤 시죠? 그쵸? 오케이, 아까 fall asleep이 뭔 뜻이었더라? fall asleep 잠들다죠? asleep 무슨 시예요? 어떤 시죠? 그러면 여기에 있는 fall asleep은 1번하고 똑같은 거야? 2번하고 똑같은 거야? 2번하고 똑같은 거죠? 자, they fall asleep이 그들이 잠들다 하면 he felt tired는 뭐겠어? 그가 피곤해졌다 이 말이잖아요. 그쵸? 자, 이거 fall 대신에 뭘쓸수 있을까? if they 자, 이거 어떤 시라며? 그럼 if they if they are asleep은 뭐야? 만약 그들이 잠든다면이잖아요. 그쵸? 그럼 여기에 fail 대신에 뭘쓸수 있다? He was tired. 됐습니까? 자, 그래서 내가 지금 여기서 가르쳐 주고 싶은 게 뭐냐? fall이 꼭 떨어지다란 뜻만 있는 게 아니라 떨어지다란 뜻이려면 뒤에 어디로란 질문에 대한 대답이 와야 떨어지다겠지. 됐습니까? fall 뒤에 where에 대한 대답이 아닌 무슨 시가 오면 어떤 시가 오면 어떤 상태가 되다란 뜻이고 이때 fall은 뭐하고 똑같은 역할을 한다? 비동사랑 똑같은 역할을 한다 라는 것을 얘기한 거죠. 그 다음에 사실은 여기에는 얘기할 게더 있긴 한데 만약 그들이 현재 잠든다면이야, 미래에 잠든다면이야? 오케이. 자, 여기에, 이건 그냥 예방접종이야. 어차피 나중에 조건문이란 거할때 얘기해야 되기 때문에. 내가 뭘할 거냐면은, 자, 이두 개를 합친다고 생각하세요. 한글 뜻을 다 써볼게요. It will rain tomorrow의 뜻은 내일 비가 올 것이다 이고요. 그 다음에 나는 축구를 하지 않을 것이다 이런 뜻이죠. 자, 이 문장 전에 한적 얘기한 적 있는 것 같은데 이런 얘기 두 번째인 것 같은데. 자, 이 문장을 합치는 방법이야 뭐 여러 가지 방법이 있겠지만 그 중에서 어떻게 만약에 합친다면 여기다가 이걸 넣어볼게요. 그렇죠? 그럼 만약 내일 비가 온다면 나는 축구를 하지 않을 거다. 이렇게 되겠죠? 그렇죠? 그러면 이걸 가지고 이 문장을 만들라 그러면 여러분들이 거의 다 어떻게 하냐면은 이렇게 하고 다 했다 그럽니다. 그렇죠?
근데 내가 이걸 지금 설명하고 있는 이유는 이렇게 하면 안 되기 때문이겠죠. 그렇죠? 자, 얘는 이렇게 하면 절대로 안 되고요. 어떻게 해야 되느냐? 이렇게 해야 돼요. 아씨 어려워. 뭐야 이것도 뭐 이러고 있습니다. 표정이. 자, 그래서 이게 너무 어려워요. 이게 정식 명칭은 뭐냐면 이게 조건문이라고 해. 이런 거 뭐, 조건문. 조건문에서는 무슨 시제가, 이거 무슨 시제 이거? 현재 시제가 무슨 시제의 의미를 대신한다? 여기에 투마로우가 있잖아요. 분명히 투마로우. 그럼 내일 비가 오는 건 분명히 언제 일이야? 미래 일이잖아. 그래서 정식 명칭은 조건의 부사절에서는 현재 시제가 미래 시제를 대신한다라는 문법인데, 그렇게 하면 너무 어려우니까 제가 이렇게 이름 붙여놨어요. 뭐에는 마냥 라면에는 뭐 넣지 말고 will 넣지 말고 무슨 시제로 대신해라. 현재 시제 마냥 라면에 will 넣으면 안 돼. 알겠습니까? 마냥 라면에 윌안 들어가. 알겠습니까? 마냥 라면에 뭐 다른 뭐 신라면에 계란 넣어도 되고 스프 넣어도 되고. 알겠습니까? 햄 넣고 뭐 만두 넣어도 되는데 마냥 라면에 윌은 넣지 마. 알겠습니까? 자, 마냥 라면에 윌 넣지 말라 그러면 어떤 짓을 하느냐? 아까 전에 얘가 뭐였냐면 이렇게 있었죠. 그럼 니들이 마냥 라면에 윌 넣지 말래 이러면서 이러고 맙니다. 어? 이 세상에 없는 게 보이고 있어 지금. 됐습니까? 내가 분명히 무슨 시제가 대신한다 그랬어. 현재 시제가 대신한다 그랬다, 분명히. 마냥 라면에 윌 넣지 마세요. 알겠습니까? 오케이. 그래서 내가 뭐 하고 싶냐. 여기에 이제 시험 문제 나중에 이걸, 이런 걸 배우고 나면, if they will fall asleep. 이래 놓고 맞냐, 틀렸냐 물어본단 말이야. 그럼 틀렸단 말을 한 거예요, 지금 분명히. 됐습니까? 여기 뭐가 있어? 그들이 질식할 것이다라고 표현하고 있죠. 그러면 언제 잠들어야지 언제 질식할 거야? 미래에 잠이 들어야지 미래에 질식하게 될거 아니야. 그럼 내용상 여기도 will 있어야 돼서 if they will fall asleep 해야 되는데 will fall asleep 하면 안 된다고. 알겠습니까? 오케이. 그다음에 이 then의 뜻이 뭐였으니까 만약 그렇다면이니까 바꿔 쓸수 있는 건 뭐고? If so였죠. If so를 더 풀면 if they fall asleep, they will drown 대신 온 거야. 이거 이 대는 뭐 대신 온 거냐면 이 앞문장 전체 대신 온 거예요. If so로 바꿔 쓸수 있고 그 so는 더 풀면 if they fall asleep, they will drown 할 것이라면 그 다음에 이제 저 돌고래들이 뭐 하는 뭐 하고 잠자는 방법과 뭐 하지 않는 방법. 익사하지 않는 방법을 물으니까 여기 들어갈 의문사는 How can they sleep and not drown? 해야 되겠죠. 여기 not이 없으면 진짜 이상한 뜻이 되겠죠. How can they sleep and drown? 그들은 어떻게 잠을 자고 익사할 수 있는 걸까? not이 있어야 되겠어요? 없어야 되겠어요? 꼭 있어야 되겠죠. 됐습니까? 그 다음에 여기에 얘를 비워놓은 이유가 있죠. 그쵸? 어우, 다 죽겠네. 근데 누구에겐 뭐가 있구나, 자연에겐 답이 있구나 이러고 있죠. 그러니까 여기 들어갈 말은 그래서 뭐였어요? Thankfully였죠. Thankfully 둘중 뭐? 오케이, nature죠. 형용사가 주어를 할순 없죠. 그렇죠? 자연적인이 주어를 할순 없죠. Nature has a unique way of solving this problem. 자, 그래서 얘는 왜 물어봤냐? 야, 이거 분명히 동사 앞에 주어 자리인데, 주어는 당연히 무슨 시다? 그렇죠. 명사, 형용사가 주어할 수는 없잖아. 물어본 거고요. 이건 왜 물어봤느냐? 자, 한국 사람들이, 이게 발음이 유죠, 유. 한국 사람들한테 유는 모음이죠. 그렇죠? 근데 영어에선 모음이 아니야. 예. 이거를 여러분들 발음 기호로 유니크란 단어의 발음 기호를 선생님이 쓰면, 이렇게 되겠네. unique 이렇게 되겠네. unique. J가 아니고 역란 소리입니다. 역. 짧은 짝대기라고 해요. 초딩들한텐. 짧은 짝대기. 이게 우고요. 이게 우인데 얘 때문에 짧은 짝대기 됐고요. 이거는 자음이야. 자음.
됐습니까? 그래서 an umbrella야, a umbrella야. 그렇죠. an umbrella 똑같은 u로 시작됐지만 얘는 어라는 모음 소리죠. 그렇죠. umbrella 할 때는. 그래서 글자 규칙이 아니야. 어를 쓸지 an을 쓸지는. 알겠습니까? 얘가 어라고 하는 모음이기 때문에 an umbrella고 얘는 유가 가진 세 가지 소리, 뭐, 초등생들한테 맨날 얘기했는데, 유가 가진 세 가지 소리는 유, 우, 어야. 근데 얘 둘만 모음이고, 얘는 자음이야. 알겠습니까? 어, 윈도우야, 언, 윈도우야. 그렇죠. 그러니까, 이거 W가 들어가서, 무엇, 왜, 이런 소리들 있죠. 좀 토하는 것 같네, 약간. W가 무엇? 라는 소리를 갖고 있습니다. 어쩔 수가 없어. 알겠습니까? 얘도 마찬가지, 우리는 W가 가지고 있는 우 소리는 한국 사람들 모음이죠. 근데 영어에서 W가 가지고 있는 우 소리는 자음이야. 알겠습니까? 오케이. 그 다음에, 이거 발음이 어떻게 되더라? 오케이. 이거 발음이 어떻게 되더라? 한 시간이 그래서 뭐야? 어아워야, 언아워야. 언아워죠, 이 바보들아. 내가 방금 분명히 얘기했죠. 못 알아들어요, 애들 가만 보면 진짜로. 이게 아워라며. H 소리 안 난다며. 그럼 아 소리 자음이야, 모음이야. 어? 아야, 어여, 어여, 우유. 아, 요는 너무 안 되지. 요, 이거 너무 안 되지. 이거 모음이잖아. 어? 알겠습니까? 언아워죠, 이 무딩들아. 갈 길이 멀구나. 그래서 an umbrella다, a umbrella다, an umbrella지만 an unique다, a unique다, unique다란 얘기 했어요. 소리 규칙이다, 글자 규칙 아니다. u로 시작하는 명사네, an 넣어야지 이러면 안 된다고. 앞에 h 있네, 이거 자음이니까 그쵸? a hour 해야지. 오케이, 그다음에 이거 전치사죠. 그러면 얘 답은 이건데 이거 둘중 뭐예요? 그러니까 둘중 뭐냐고 그래서 아까 전에 이건 답이 아니었고 이거 안만 길어봤자 뭐로 바꿨어. 예, 그럼 이건 당연히 동명사겠죠. 됐습니까? 그 다음에 이러한 문제점이 뭔지를 서술하라 그랬어. 여기다가 또 이러한 문제점 쓰면 맞는다. 딱밤. 됐습니까? 헤이, 그래서 어떤 문제를 해결했는지를 얘기해달란 말이겠죠. 됐습니까? 그 다음 거 빈가 채워볼까요? 어, Dolphin's brain has two parts, just human's brain. 됐습니까? 여기에 like의 뜻은 뭐뭐처럼이죠. 그러면 자, 얘가 뭐뭐처럼일 때는 뭐뭐와는 달리라는 말이 반대말이죠. 뭐뭐와는 다르게는 뭐였어? unlike였죠. 근데 좋아하다라는 like의 반대말은 뭐였더라? 디스라이크라고요. 그렇죠. 네 번째 얘기합니다. 안 써놔도 안단 말이죠. 디스라이크는 싫어하다고요. 언라이크는 뭐뭐와는 달리란 뜻이라고요. 언라이크 뭐뭐와 달리, 디스라이크 싫어하다. 아까 2란 대답 듣고 싶으면 How many parts does it have? 라고 얘기해줬습니다. 개수가 궁금할 때 How many 뒤에 명사의 복수형 How many pencils? How many parts? 그 다음에 인간과는 다르게니까 But unlike humans, dolphins can never completely fall asleep. 됐습니까? 각각 이거는 왜 했는지 아까 얘기해 줬고요. 왜 고르라고 했는지. 그다음 얘는 왜둘중 맞는 거 고르라고 했을까? 각각 문법적인 의미가 있죠. 이 네버가 무슨 부사인데? 그렇죠. 물론 부정적인데 무슨 부사 할때 배웠어? 빈도 부사의 위치. 그렇죠. 낱자리죠. 그거 물어본 거고요. 그다음 얘는 이 문법의 제목은 얘는 무슨 품사겠어?
무슨 시계였어? 그렇죠. 어떤 시계고 얘는 어디시죠? 그렇죠. 그러면 얘는 어떤 시 써야 되냐, 어디시 써야 되느냐 물어본 거고. 그렇죠. 왜 어찌 써야 된다? 완전히. 그렇죠. 동사를 꾸미고 있죠. 어찌 잠들지 않는다? 완전히 잠들지 않는다. 됐습니까? 오케이. 뭐 그러니까 너는 you look kind야, you look kindly야? You look kind야, you look kindly야? 저 you look kind죠. 왜냐하면 내가 방금 한 얘기는 너는 어때 보인다고 얘기한 거고, 너는 친절해 보인다고 얘기한 거고, 어떤 문장이랑 뜻이 요만큼 다르다고? You are kind하고 뜻이 요만큼만 다르다고. 이런 얘기 어디서 한적 있죠? 됐습니까? 그러니까, 자, 얘기는, 친절하게 말한다는 뭐야? 친절, 그는 친절하게 말합니다. He says kindly야. 근데 그는 친절하게, 똑같아 친절하게야, 우리말 해석은. 그는 친절하게 말한다는 he says kindly인데, 그는 친절하게 보인다는 he looks kind라고. 그왜 이런 일이 나냐? 얘는 뭐로 바꿔도 똑같은 일을 하고 있으니까, is로 바꿔도 똑같은 일을 해야 되니까. 하지만 이 kindly는 하다시를 꾸며줘야 되니까. 그러니까 우리말 해석만 가지고 친절하게 보인다는데 선생님 친절하는 kind고 친절하게는 kindly인데 왜넌 친절하게 보인다는 왜 you 아니 you look kindly가 아니고 왜 you look kind예요? 이렇게 물으면 you are kind하고 거의 똑같은 뜻이잖아요, 바보야. 라고 대답하겠죠. 됐습니까? 그러니까 이런 문법, 이런 문제가 고등학교 때까지 나와요. 형용사 써야 될 자리에 형용사 써야 되고, 부사 써야 될 자리에 부사를 쓸줄 아는가를 물어보기 때문에 각각 문법적인 이유가 있습니다. 그러니까 문법적이라고만 얘기한 건가? 어휘적 이유도 있고요, 단어적 이유도 있고, 이건 문법적 이유, 문법적 이유들입니다. 그 다음에 계속해서 이 부분의 해석은 뭐냐면, 그들이 자는 동안이죠, 이거. 그들이 자는 동안 그들이 꺼버리는데 뭘 꺼버리냐? 그들의 뇌한 부분을 꺼버리죠. 둘이 있으니까. 됐습니까? 그래서 그들이 잠자는 동안 why they sleep, they shut down 이렇게 되는 거죠. 그래서 why는 뭐뭐 하는 동안이란 접속사를 알고 있는지 물어본 거고요. 얘는 둘 중에 이거 고르라 한건왜 그랬겠어? 저 무슨 씨가 당연히 와야 될 자리야? 하다 씨가 당연히 와야 될 자리에 어떤 씨를 쓰면 안 되겠죠. 됐습니까? 그거 물어본 거고요. 어슬립 계속 나오니까, 아, 왠지 어슬립, 아, 왠지 어슬립 많이 봤어. 어슬립이 이뻐 보여. 하지 말란 말이야. 다 이유가 있어. 됐습니까? 자, 그 다음에 여기에, 그 다음 부분의 해석은 다른 부분이 깨어 있다라고 얘기하고 있죠. 그렇죠? 그래서 다른 부분이 뭐예요? The other part stays awake죠. 됐습니까? 자, 얘는 왜 하라고 했냐? 이거 왜 하라고 했는지 전에 내가 블로그에서 뭘 해가지고 빨간 공이 있니, 파란 공이 있니 이런 얘기 한 적이 있어. 그쵸? 자, 지금 뇌가 몇 부분 있는데? 두 부분 있는데, 하나에 대한 얘기를 했지. 그쵸? 그러면 남아있는 거는 이거 말고 또 있어? 없죠. 그래서 뭘꼭 써야 된다 그랬어, 내가. 더를 꼭 써야 된다 그랬죠. 그쵸? 자, 그리고 another는 어떨 때 쓴다 그랬더라? another는? 그렇죠. one is blue, another is red, the other is yellow 이렇게 한다 그랬어. another를 쓰면 아직 뇌가 한 부분이 더 있단 얘기야. 됐습니까? other는 어떨 때 쓴다 그랬어? 그렇죠. 여기에 더가 없단 얘기는 다른 것들 얘기 안한게 아직도 많이 남아 있다란 뜻이라 했어. 그래서 꼭 얘를 써야 된다고 했어. 됐습니까? 그거고요. 그 다음에 이제 stay, 뭐 he stayed in the room, he stayed calm despite the noise 이러고 있는데, despite는 어떤 것에도 불구하고 란 뜻이야. 그러면 despite the noise가 뭐겠어? 시끄러운 소리에도 불구하고 란 뜻이죠. 그렇죠? 그러면 일단 첫 번째 he stayed in the room은 뭔 뜻이야? 그렇죠. 그방 안에 머물렀다는 뜻이고, 끊어읽기 하면 이렇게 되고, in the room은 어떤 질문에 대한 대답이야? where 하고 또. 그 다음에 come은 뜻이 뭐예요? 침착한, 무슨 씨예요? 그렇죠. 그러니까 아까랑 똑같은 얘기 하는 거죠. 두 개의 stay 중에서 be 동사랑 바꿔 쓸수 있는 건 위에 거, 밑에 거? 그렇죠.
He stayed calm. 그건 뭐겠어? 그는 침착한 상태를 유지했다. Despite the noise. 뭐에도 불구하고, 시끄러운 소리에도 불구하고. 시끄러운 소리가 남에도 불구하고, 침착한 상태를 유지했다니까. He stayed 대신에 he was calm. 해야 된다. 됐습니까? 그래서, 위에 stay는 뭐란 뜻이고, 머물다란 뜻이고, 여기에 stay는 어떤 상태를 계속 유지하다란 뜻이다. 됐습니까? 그 다음에는 뭐 했냐? 뭐 이런 것도 쭉 물어봤네요. 자, 이 부분의 뜻이 뭡니까? 대략 2시간 후에란 뜻이죠. 그쵸? 대략 2시간 후에, after about 2 hours. 그 다음에 더, two parts of the brain이 뭐 합니까? 둘 중에 뭐예요? 오케이. 그래서 여기서부터 여기까지 암만 길어봤자 해보란 말이죠. 그렇죠? 암만 길어봤자 뭐예요, 이거? 그렇죠? 브레인이 주인공이냐, 파츠가 주인공이냐. 이건데 해보니까 이렇게 되네. 뭐의 뭐가 뇌의 두 부분이죠. 그럼 파츠가 주인공이야, 브레인이 주인공이야? 그렇죠. 파츠가 주인공이죠. 그럼 이거 암만 길어봤자 뭐고? 데이고 데이랑 어울린 건 당연히 체인지란 말이죠. 브레인 보고 체인지 하면 안 된단 말이죠. 데이 체인지 데어 그 다음에 역할 로우즈죠. 자 그럼 여기에 있는 뭐 빈칸 채우기나 고르는 거의 의미는 뭐냐? 자뭐첫 번째 거는 자 이게 무슨 뜻이다? 대략이란 뜻이죠. 대략 2시간. 그럼 대략이란 뜻으로 about 쓸 수도 있고 모두 쓸수 있다 그랬더라. around도 쓸수 있다 그랬습니다. 얘는 안 돼요, 여기에. 됐습니까? 물론 for 2 hours란 표현은 있어. 근데 for 2 hours는 무슨 얘기 갖고 싶을 때 쓰는 거야? 동안이죠. 2시간 동안이죠. 이게 2시간 동안입니까? 2시간 후입니까? 근데 정확하게 2시간 후에야 대략 2시간 후에요. 그래서 대략이란 뜻으로 around와 about을 쓸수 있다. 됐습니까? 그 다음에 얘둘중 고르라는 건 여러분들 초딩 취급한 거죠. 2 뒤에는 당연히 뭐할수 있는 명사의 복수형, 셀수 있는 명사의 복수형. 됐습니까? 그 다음에 얘는 얘를 고르라고 하는 의미는 얘기해줬어요. 주인공은 얘라는 거. 됐습니까? They change their roles죠. 그들이 역할을 분담한다. 그러니까 of the brain은 내가 얘기했어. of the brain은 우리가 뭐할 때냐. 이거 뭐라면서 얼마 전에 배웠더라 이거. 전치사라고 했고, 이 전치사 구라 그랬죠? 전치사 구는 무슨 시나 무슨 시 한다? 어떤 시나 어떤 시? 그럼 여기서 뭐 하고 있어? 그렇죠. 어떤 부분? 뇌의 부분. 두 부분. Two parts. 됐습니까? 그러니까 데이라고요. 얘가 주인공이 아니라고요. 얘가 주인공이라고요. 그 다음에, 자, 일단 전달한 내용이었습니다. 그렇죠. 뇌의 각 부분이 뭐 한다? 교대를 한다는 얘기죠. 그렇죠. 모한 상태로 깨어 있는 상태로 그들 양쪽 모두가 얻을 때까지죠. 뭐를 얻을 때까지? 대략 4시간의 잠을 얻을 때까지. 2시간 자고 깨고 2시간 자고 깨고 이거를 한두번 정도 한단 말이죠. 그러면 하나당 2 더하기 2를 한 거니까 4 됐고 얘도 2 더하기 2 했으니까 4 됐고 또4 더하기 4 하면 8이 되는 거죠. 됐습니까? 오케이. 자, 그래서 일단 이치 Part죠. Each part of the brain takes turns죠. Take turns. 뭐한 상태로? Staying. 어떤 상태? 어떤 상태? Awake. 아니군요. 아, staying이니까 awake가 어울리지. Staying, sleep은 이상하잖아. 됐습니까? 그 다음에 여기에 그들이 얻을 때까지니까 until they both get about 4 hours of sleep. 됐습니까? 자, 이런 것들이고요. 그러면 여기서는 뭘 물어본 거냐? 자, 이런 것도 하는 거죠. 이치 뒤에 북이냐, 북스냐, 머니냐. 이거 또한 거죠. 그렇죠? 그래서 이치 북이야, 이치 북스야, 이치 머니야. 이치 북하고 이치 머니는 안 되죠. 뭐하고 똑같은 문법이라 그랬어? 에브리하고 똑같다 했어. 에브리 뒤에 셀수 있고 단수라 그랬습니다. 그리고 뭐 취급한다? 뭐 취급한다? 단수 취급한다. 됐습니까? 오케이. Every days야. Every day야. 오케이. Every day죠. 됐습니까? 오케이.
오케이. 그래서 뇌의 각 부분, 여기에 뇌의 각 부분 몇 부분이야? 몇 부분? 두 부분이지. 근데 얘를 뭐 하고 있어? 이 취급하고 있어. 데이 취급하고 있어. 이 취급해야 한단 말이야. 그러니까 every나 each 뒤엔 단수 명사하고 단수 취급한다는 문법입니다. 그래서 each 뒤에는 books가 못 온다고 했으니까 part가 오는 거고요. 그 다음에 안만 길어봤자 brain이 교대하는 거야. 각 부분이 교대하는 거야. 그렇죠. 얘또 뒤에서 아까랑 똑같이 꾸며줄 뿐 주인공은 누구? part. 그렇죠? 그러니까 단수 취급해야 되겠죠. 그러니까 그 다음에 얘는 둘중 뭘까? 그렇죠. 뭐뭐한 채로라는 뜻이니까 이건 현재 분사고요. 또 stay 뒤에 어떤지 나왔고요. 그 다음에 until 뒤에 누가 뭐 한다가 옵니다. until 뒤에 누가 while 뒤에 누가 뭐 한다 오면 무슨 뜻이에요? 누가 뭐 하는 동안이고 until 뒤에 누가 뭐뭐 한다 오면 할 때까지 됐습니까? until하고 while의 공통점 전부 다 뒤에 누가 뭐 한다가 올수 있는 뭐다? 접속사다. 아까 전에 여러분들 despite the noise 본적 있죠? 오케이. 그럼 얘도 접속사일까요? 이거 안만 길어봤자 뭐죠? 그러면 이건 접속사가 아니고 뭐겠어? 뭐겠어? 전치사겠죠. 맞습니까? 아까 전에 because 말고 because of 본적 있죠? 그렇죠? 이거 안만 길어봤자? 그럼 because of는 전치사일까 접속사일까? 그렇죠. because 뒤에는 꼭 뭐가 와야 돼요? 누가 뭐뭐 한다가 와야 되죠. 그럼 because는 접속사고 because of는 전치사라고. 이런 거왜 하느냐? because of, because you. 너 때문에 라는 표현 because you 하면 돼안 돼? 안 되죠. 그럼 뭐라고 그래? 너 때문에 하고 싶으면 because of you 해야 된다고. 됐습니까? 뭐 그가 자고 있는 중이기 때문에 because of he is sleeping이야. because he is sleeping이야. he is sleeping. 됐습니까? 이런 것들 때문에 각각 이유가 있는 거고요. 오케이. 그 다음에 뭐 they both 안만 길어봤자 day인데 뭐 이런 거 부르진 않겠죠. 여기도 마찬가지 대략 4시간이니까 around, about. around이 여러분들 알고 있는 뜻은 뭐예요? 뭐뭐 주변에죠. 그쵸? 근데 대략이란 뜻이 있다는 거. About도 마찬가지. 뭐뭐에 대하여 라는 뜻도 있지만 대략 뭐뭐쯤 이란 뜻이 있다. Exactly는 정확하게 라는 뜻입니다. 그래서 여기에 못 들어가죠. 정확하게 4시간이면 아니고 대략 4시간이니까 Exactly는 들어갈 수 없고요. 그 다음 부분, this way, dolphins can get 할수 있다. 이게 다 합쳐서 8시간의 잠이었으니까 여기 들어갈 말은 total이었죠. total of 8 hours sleep. 그 다음에 뭐, 매일이란 뜻이죠. 그러니까 일단, a day 되고, 안 되고, 되고, 되죠. 됐습니까? 이런 얘기 했습니다. 어가 뭐의 뜻일 때도 있지만, 원이란 뜻도 있지만 뭐뭐마다란 뜻도 있다. 됐습니까? 그래서 매일마다란 뜻으로 a day, per day, each day, every day. 매일마다 다 합쳐서 8시간의 잠을 get 할 수가 있다. 그럼 this way에 대해서 서술하는데 이런 식으로 이러면 안 되겠죠. 그렇죠? 어떻게 하는 식으로? 그러니까 지금 여기 뭐를 해석해서 쓰면 돼요? 여기서부터 여기까지를 풀어서 정리해서 쓰란 얘기인 거죠. 그렇죠? 그래서 어떤 식으로 그들이 각각의 뇌가 8시간의 잠을 재할 수가 있다? 일단 잠잘때뭐 한다? 한쪽 뇌는 끈다. 됐습니까? 다른 뇌는 깨 있다. 그렇죠? 여기 해석한 거죠, 간단하게. 그 다음에 뭐 한다? 대략 2시간쯤 뒤에 두 뇌가 역할을 교대한다. 됐습니까? 이렇게 해서 대략 한쪽 뇌가 뭐할 때까지 4시간의 잠을 잘수 있을 때까지 서로 계속해서 뭐 하다가 교대하다가
그 다음에 총 합쳐서 8시간에 답을 잘수 있게 된다. 이런 식으로 정리해서 쓰면 되겠죠. 됐습니까? 오케이. 뭐 그런 것들이었습니다. 오케이. 이렇게 해서 다 됐고요. 문제는 풀어봤죠? 오케이. 그래서, 보자. 네, What is the best title of the passage? 뭐 묻는 거예요? 제목 묻는 거죠. 그럼 제목으로 제일 잘 어울린 건 What makes Dolphin so smart?는 뭔 소리예요? 그렇죠. 무엇이 makes 해주니 누구를 Dolphins를 어떤 상태로? 그렇죠. 무엇이 돌고래를 그렇게 똑똑하게 만들어주냐라는 게 어울립니까? 똑똑한 거 상관없죠. 있습니까? 자, 여기에서 여러분들이 앞으로 만나게 될거 미리 좀 얘기하면, 이 지금 What makes dolphins so smart? 이런 문장의 구조를 보고 뭐라고 할 거냐면, make a 어떤이라고 할 거예요. make a 어떤은 어떤 표현하고 싶을 때 쓴다? a를 어떤 상태로 만들다. 나중에 문장의 형식이라고 여러분 조금 어려워하는 문법 할때이 얘기 할 거예요. 모형식이라면서 하는데요. 오케이. 그 다음에 where dolphins live in the ocean이네요. 그래서 where 어디에서 누가 뭐하니? 아 묻는 말이 아니에요. 그렇죠. where 뒤에 묻는 말이 오지 않는다면 where의 뜻은 어디가 아니고 누가 뭐하는? 누가 뭐하는? 자, 모든 의문문이 다 똑같습니다. 됐습니까? 자, 예를 들어서 who는 누구라고 물을 때도 쓰일 수 있지만 뭐뭐하는 사람이란 뜻으로 쓰이기도 합니다. what도 마찬가지예요. what은 물어볼 땐 what 뒤에 묻는 말이 오면 무엇이지만 묻는 말이 오지 않으면 누가 뭐뭐하는 것이란 뜻입니다. why도 똑같습니다. why가 묻는 말에 사용되면 무슨 뜻이지만 왜? 란 뜻이지만 why 뒤에 묻지 않는 말이 오면 누가 뭐뭐 하는 자 왜가 뭐 묻는 거야? 그렇죠. why 뒤에 묻지 않는 말이 오면 왜? 란 뜻이 아니고 누가 뭐뭐 하는 이유. when도 그렇잖아요. when이 묻는 말에서는 언제죠? 그렇죠. 하지만 when you get up 하면 무슨 뜻이야? 뭐뭐 할 때란 뜻이 되죠. where도 똑같습니다. where 뒤에 묻는 말이 오면 뭐지만 어디이지만 where 뒤에 묻지 않는 말이 오면 이게 뭐 묻는 거야? 장소 묻는 거잖아. 그러니까 where 뒤에 묻지 않는 말이 오면 누가 뭐뭐 하는 장소란 뜻이 된단 말이야. 누가 뭐뭐 하는 곳. 의문사 사실 다 이랬어요. how도 마찬가지입니다. how는 묻는 말일 때는 어떻게 줘? 뭐 묻는 거야, 이거는? 방법 묻는 거죠. 그럼 how 뒤에 누가 뭐뭐 한다가 오면 누가 뭐뭐 하는 방법이란 뜻이에요. 자, what은 무엇도 되지만 누가 뭐뭐 하는 것. when은 언제도 되지만 누가 뭐뭐 할 때. why는 왜도 되지만 누가 뭐뭐 하는 이유. who는 누구도 되지만 누가 뭐뭐 하는 사람. Who do you like? 하면 넌 누구를 좋아하니지만 Who you like? 하면 뭘까? 네가 좋아하는 사람. Where도 어디도 되지만 누가 뭐뭐하는 곳, 누가 뭐뭐하는 장소. How도 어떻게도 되지만 누가 뭐뭐하는 방법. 그럼 여기에 두 번째 보면 Where dolphins sleep 있으니까 dolphins가 sleep 한다. 이거 묻는 말 아니죠? 그럼 Where dolphins sleep 하면 뭐겠어요? 덜핀스가 슬립하는 where 됐습니까? 돌고래들이 자는 장소 어디에서? In the ocean. 그래서 이거를 읽으니까 돌핀들이 바닷속에 어디서 자는지 알겠죠? 그렇죠. 전혀 안 나오죠. 됐습니까? 그다음에 계속해서 why dolphins are different. 아, 이것도 또 묻지 않네요. why they are different니까. 그러면 dolphins are different는 돌고래들이 다르다는데 why가 붙었으니까 dolphins가 different한 이유. 누구와 비교했을 때 물고기. 그러니까 이 글에서는 dolphin과 fish의 차이점에 대해서 얘기하죠.
아니죠. 됐습니까? 뭐 차이점이 많습니다. 피쉬는 알을 낳지만 뭐 덜핀은 매머리 포유류이기 때문에 새끼를 낳고 뭐 그렇죠? 예, 아가미 호흡하지 않고 폐 호흡하고요. 자, how 뒤에 누가 뭐 한다 또 나옵니다. Dolphins breed 누가 뭐 한다? Dolphins breed 누가 뭐 한다? 돌고래들이 숨쉰다. 그 앞에 how 붙었으니까. 그렇죠. 돌고래들이 숨쉬는 방법. 어떻게 숨쉬는가? While they sleep. 뭐 하는 동안? 잠자는 동안. 이게 가능성이 높아 보이죠? 5번이 얼토당토한 답이 얘가 답이겠네요. How long dolphins can hold? 아, 이것도 묻지 않고 있네. 그러면 돌핀들이 얼마나 hold their breath가 뭐겠어요? Hold their breath. hold면 멈추고 있는 거죠. 잡고 있는 거니까. 그럼 hold their breath가 뭐겠어요? 그렇죠. 숨을 참는 걸 얘기하는 거죠. 여기에 얘는 breath고요. 이 단어도 비교해야 됩니다. 얘는 breath고 얘는 뭐였더라? breed죠. breed의 품사는 동사, breath의 품사는 명사. 오케이. 이거 뭐예요? 목욕이죠. 그렇죠? 명사인데 이렇게 하면 뭐가 되느냐? 베이드가 되고 무슨 뜻일까요? 목욕하다가 되는 거죠. 됐습니까? 오케이. 그래서 얘는 명사고요. 그래서 얼마나 오랫동안 돌고래들이 숨을 참을 수 있는가? 이런 거 아니고요. 다음 4번이에요. 그다음에 according to the passage. according to가 뭐였더라? 그렇죠. 글에 따르면 which is true. 어느 것이 true냐? true에 맞는 말 뭐더라? false죠. 그렇죠? 봐봐, 덜핀. 그래서 덜핀에 대해서 참인 걸 골라라. 오케이. 그래서 dolphins can breathe underwater. 맞나요? 물속에서 숨쉴수 있죠. 그렇죠? 그렇죠? 오케이. 그래서 물속에서 숨쉴 수 있습니까? 물속에서 숨쉬려고 그러면 뭐가 있어야 돼? 아가미가 있어야 되는데 돌고래들 아가미가 있나요? 그래서 이게 틀렸다는 걸알수 있는 문장이 어딘가 있죠. 그렇죠? 이게 틀렸다는 걸알수 있는 문장 어디 있나요? They have to go up to the water surface every few minutes to breathe. 그래서 숨쉴 수 없다는 걸 거기에서 얘기하고 있고요. 그다음에 a dolphin's brain has more parts than a human's brain. 누가 뭐 한다? 돌고래 내가 갖고 있는데 뭘 갖고 있대요? 더 많은 개수의 부분을 갖고 있다. 누구랑 비교했을 때 인간의 뇌보다 인간의 뇌는 두 부분이고 돌고래의 뇌는 네 부분이다. 뭐 이런 얘기인가요? 그렇죠. 틀렸죠. How many parts? Two parts. Just like humans' brain 할때 나왔죠. They have two parts just like humans. 그 다음에 each part of the dolphin's brain이 뭐 한다? 개체한다. About 2 hours of sleep a day. 그래서 dolphin's brain의 each part가 각 부분이 뭘 갖는다? 대략 2시간의 잠을 뭐마다? 매일마다. 그럼 2 더하기 2 하면? 4. 맞습니까? 아니죠. 본문에 몇 시간 일하고 교대한다는 얘기 나와. 그렇죠. 2시간 동안 그 부분 뭐였더라? 읽어볼까요? 2시간 일하고 서로 교대한다는 부분 찾았나요? 오케이. 어딨더라? After about 2 hours, take turns. 그렇죠? 맞습니까? 거기 나오고요. 그 다음에 Dolphins don't go up to the water surface while they are sleeping. 그래서 누가 뭐 한대요? Dolphins들은 water surface로 go up 하지 않는다. While they are sleeping. 그들이 잠자는 동안 안 올라가요? 안 올라가면 어떻게 돼요? 어떻게 죽어요? 영어로 drown. drown에서 죽죠? 틀렸죠? 됐습니까? 사망. 뭐 그런 거 맨날 많이 했잖아. TV 프로그램. 맨날 뭐 하다가 침대 위에서 뛰다가 사망. 뭐 이런 프로그램 있었는데. 위기 탈출 넘버. 맨날 죽더라고, 사람들. 너무 무서운 프로그램이야. 그래서 라면 끓여 먹다가 사망. 이러고. 비닐봉지 들고 옮겼어. 친구들하고 비닐봉지 들고 막 놀러 다니고 막 했죠, 그쵸?
그렇죠? The two parts of the dolphin's brain. The two parts of the dolphin's brain. 한번 길어봤자. 오케이. 아, two parts가 난 이신지 몰랐네. 또 할까? 또이 표시 또 할까? Of a dolphin's brain은 뭐할 뿐? 들러리 설 뿐. 주인공은 누구다? Two parts죠. They don't야. They doesn't야. They don't fall asleep. 됐습니까? 그래서 돌고래 뇌의 두 부분 그것들은 뭐 하지 않는다? Don't fall asleep. 잠들지 않는다. At the same time. 어떻게? 그렇죠. 동시에. 동시에 잠들지 않습니까? 그렇죠. 동시에 잠들지 않고 대신 뭐예요? Takes turns 하죠. 교대를 하죠. Change their roles 하죠. 그렇죠? 오케이. 나머지 애들은 왜 하냐? 커뮤니케이트는 뭐예요? 의사소통하다죠. 그러니까 명사형은 뭘까요? 오, 그렇지. 커뮤니케이션. 커뮤니케이션에 막 어디서 들어봤어? 그냥 인터넷 아, 아시 그렇죠. 그러니까 오케이. 저런 사람들이 영어가 빨리 늡니다. 커뮤니케이션 본것 같은데 뭐 이런 것들이었고요. 그 다음에 뒤에 뭐가 있죠? 오케이. 그러면 어디서부터 어디까지 공부해두면 된다? 4, 5, 6이죠. 그렇죠? 4, 5, 6이면 여러분들 뭐도 해야 돼요? 워크북. 그렇죠? 숙제 워크북이죠. 워크북 숙제. 왜 이렇게 좋아해? 이 정도까지 좋아할 일은 아니잖아. 오케이, 수고했어. 네, 맞췄습니다. 얘들 되게 잘하네. 얘기도 안 했는데, 와, 맞췄다 얘기도 안 했는데. 대단한데. 얘기도 하세요. 예.